హాయ్ ఫ్రెండ్స్, నేను మాలతి రాధాకృష్ణ మాట్లాడుతూ ఉన్నాను. వెల్కమ్ టు మాలతీస్ మినీ వరల్డ్ ఫ్రెండ్స్. ఇప్పుడు వీడియో ఏమి అనేసింది అంటే ఫ్రెండ్స్ మా స్టాఫ్ దగ్గర అంటే ఎన్ఆర్ఎల్ ఉన్నారు ఎన్ఆర్ఎల్ దీంట్లో పనిచేసే వాళ్ళు చిన్నోళ్ళు వీళ్ళు ముగ్గురును వీళ్ళు చేస్తారు. ఒక్కొక్కరు ఒక్కొక్క వంట. చికెన్ వీళ్ళకి ఒక్కొక్క కేజీ ఇచ్చింటాము. 1 కేజీని వీళ్ళు ఎట్లా చేస్తారు అని చెప్పేసి ఒక్కొక్కరు ఒక వెరైటీ చేస్తారు. వాళ్ళు మాటలనే వింటాం, వాళ్ళు ఏమేమి వెరైటీ చేశారు అని చూడండి ఫ్రెండ్స్. ఇప్పుడు నేనేను పట్టియా తెలుగులోనే చెప్పండి. తెలుగు వద్దల్వా చెప్పురా తెలుగు నా పేరు సుమా. నా పేరు సుమా. గట్కందరళి పంచాయతీ రుచి సఖి అని ಹೇಳ್ಬಿಟ್ಟು రుచి సఖి అని చెప్పేసి చికెన్ ఫ్రై చేస్తాం. నా పేరు సుమిత్ర అనేసి గట్కందేవిపల్లి పంచాయతీ నుంచి వచ్చిండేది. గ్రీన్ మసాలా చికెన్ ಗ್ರೇವಿ చేస్తాం. నా పేరు కల్పన. ಗಟ್ಕಂದಲ್ಲಿ ಮಹಿಳಾ ಒಕ್ಕೂಟದಲ್ಲಿ ಸೆಕ್ರೆಟರಿ ಆಗಿದ್ದೀನಿ. ನಾನು ಚಿಕನ್ ಕರಿ ಮಾಡ್ತಾ ಇದ್ದೀನಿ. ఇప్పుడు వాళ్ళకి ఏం కావాలో అంతే ఎత్తుకుంటారు. ఐటమ్స్ చూసుకోండి ఫ్రెండ్స్. వాళ్ళ ఇష్టం, వాళ్ళు ఏమేమి కావాలో ఎత్తుకుంటారు. అన్ని పెట్టింటారు ఇక్కడ, ఇప్పుడు ఎత్తుకుంటారు. మీరే పౌడర్ మీరే తీసుకుంటారా? మిరియాల పౌడర్ లేకపోతే మిరియాలు తీసుకుంటారు. ఆడతో పెట్టాలి కూడా ఇంకా లేదరా మిరియాల పౌడర్ మిరియాల పౌడర్ బయట స్పూన్ ಇಲ್ಲ ಎತ್ಕೊಂಡು ಹೋಗೋ ನಾವೇನು స్పూన్ అంటే గంట ఏమిరా? ఏం కాదు, స్పూన్. ಇದು ಆಡಿಲ್ಲ ಸ್ವಲ್ಪನಾ ವಿಡಿಯೋ ಸುಮ್ಮನೆ ಹೋಗ್ತಾ ಇರುತ್ತೆ. ಆಡಿಲ್ಲ ಹೇಳು, ಸುಮ್ಮನೆ ಇರುವಾಗ ಆಡಿಲ್ಲ. ಇದು ಎಕ್ಸ್ಪ್ಲೇನ್ ಮಾಡೋದು ಮಾಡೋಣ. ಹೇಳು, ಇದೆಲ್ಲ ರೆಡಿ ಮಾಡ್ಕೊಂಡ್ಮೇಲೆ ಇಟ್ಟು ತಿರ್ಕೋಲ್ಲ, ಇವಾಗ ತಿರ್ಕೋ. ಇಲ್ಲ 8 ಗಂಟೆ ಆಗುತ್ತೆ, ರಾತ್ರಿ 10 ಗಂಟೆ ಆಯ್ತು. ನಮ್ಗೆ ಹೊರಗಡೆ ಸ್ಟೋವ್ ಇಟ್ಕೊಂಡು రూపాయి అవి కొట్టాను కదా, అవి కొడుతున్నా. ఒక ఆయన ఉంది పెళ్ళికొచ్చిన ఆయన మనిషి. ఫ్రెండ్స్, ఇక్కడ సుమిత్ర వచ్చి గ్రీన్ చికెన్ చేసేదానికి రోట్లో రుబ్బుతా ఉంది. మసాలా అంతా రోట్లో రుబ్బుకుంటా ఉంది ఫ్రెండ్స్. వచ్చేసింది ఈడ అవసరం పట్టుకోలేండి. వాటర్ తీసుకోవాలా? ఆయిల్ వాళ్ళు నీళ్ళని ఎక్కువ చేసిందా? అదే
చికెన్ ఇట్లా నూనె వేసి కడగండా స్టవ్ అంటించి తగ్గించు. ఏం కా మీరు చేయేది? చికెన్ ఫ్రై. ఎన్ని టమాటాలు ఎత్తుకున్నారు కా? టమాటా 1, ఈరుಳ್ಳಿ 3, శుంఠి వెల్లుల్లి పేస్టు, ಹಸಿಮೆಣಸಿನಕಾಯಿ 4, ಮೆಣಸು ಪೆಪ್ಪರ್ ಪೌಡ್ರು, ಚಿಕನ್ ಮಸಾಲ, ಕರಿಬೇವು, ಕೊತ್ತಂಬರಿ. ఒక కేజీ కా? 1 kg ಚಿಕನ್ ನಾನಿದೆ. లెఫ్ట్ సైడ్ ఎన్ని స్పూన్లు ఆయిల్ వేసినారు కదా ఇంతకే? 3 స్పూన్. 3 స్పూన్. ಈರುಳ್ಳಿ 3 ಹಾಕ್ತಾ స్పూన్ కూడా కల్పన కడకి పాటిస్తుంది. రైట్ అవుతుందా? షార్ట్స్కి ఎట్లా తీసుకున్నాను ఆ తనక నిలబడుతుంది. తీసుకుంటా ఉన్నాను. ఇప్పుడు ఫుల్ షార్ట్స్ పెట్టుకోవాలంటే ఒక ముక్కలకి 1 kg. 1 కేజీ కా? ముగ్గురికి 1 కేజీ ఇచ్చింది. ఎవరు 1.5 కేజీ తెచ్చింది కదా చికెన్ చూడాలి. వాళ్ళు డబల్ గిఫ్ట్ ఇస్తామమ్మా. 1 కేజీ చికెన్ 1.5 కేజీ అయిందా మసాలా కాకుండా. ఈ రాడా గ్రీన్ మసాలా. గ్రీన్ మసాలా ఆయిల్ జాస్తి వేసుకున్నా. ఎక్కువ ఆయిల్ జాస్తి వేసుకున్నారు. గ్రీన్ మసాలానా? ఆయిల్ బట్టి మూతేస్తే కల్పనాక నువ్వేం కా చేయదే? చికెన్ కర్రీ. చికెన్ కర్రీ. మూతిరా రౌండ్ అయితే నిదానంగా ఏం చేసుకోవాలి పర్వాలేదు. మీడియం ఎరగడుగుతా 2 మీడియం సైజ్ ఎరగట్లు 2 గ్రీన్ మసాలాకి. నువ్వు వీడియో పట్టుక షార్ట్స్ యూజ్ అయ్యి వీడియోకి కావాలంటే
ఎన్ని ఎర్రగడ్డలు కలుపునాక? రెండు రెండా? ఎర్రగడ్డలు, రెండు కొమ్మలు ఇది కరివేపాకు. వెల్లుల్లి వచ్చి రెండు, పచ్చిమిరకాయలు వచ్చి 4, కొత్తిమీర సొప్పు అయితే అంతకంటే వేయలేదు కానీ లేదు. ఓకే. బాగుండేది మావు మడుచుకొని పోదాం. పౌష్ చేసి బయట ఇంకా వస్తా. వాసనలు మాత్రం బాగా వస్తా ఉండి, అది ఎవరిదేం తెల్లదే. తెల్లగడ్డలు వస్తా, పచ్చి తెల్లగడ్డలు. అవునా? పౌష్ చేసి బయట వాళ్ళు వేసినారు వెల్లుల్లి. ఏం చేస్తావు? చికెన్ వేస్తున్నారన్నా? చికెన్ వేస్తాను. అయితే ఇదే వచ్చి గ్రీన్ మసాలా రుచి పెట్టుకోండి రోట్ల. ఏమేమి రుబ్బు పెట్టుకుంటారు దీనికి? పుదీనా, కొత్తిమీర, తీసుకోండి. రోడ్ల రుడి లేదు పట్టిన కొంచెం రాను. నేను ఉంటుందా షార్ట్ వీడియో పెడదామని తీసుకు అన్నకి లాస్ట్ అది. రెండు స్పూన్లు ఇంటి వేసేస్తాను. 2 స్పూన్లకు అల్లం తెల్లగడ్డ పేస్ట్. అవునా? కాదు అయితే కొంచెం కష్టమే కదా. అవునా? అవి అట్లా ఆరంభం స్కూల్ మీద నీకు ఈజీగా ఉండిందా నీకే? సాల్ట్ అంటే ఏమి? మనకు చెప్పలే వచ్చిందని చెప్పలేదా? చెప్పలేదా? అంతగా ఏమో వేసి కలిపి పెట్టుకోండి ఆల్రెడీ చికెన్. ఇది
పసుపు కుక్కర్లో చిల్లు పెట్టిరక్క కుక్కర్లా? కుక్కర్లో పెడదాం లేదా? గ్యాస్ కాలేకపోతుంది పెడదాం లేదా చిన్న కుక్కర్లో ముట్టి పెడతాను. ఇట్లా బాడీలో ఉడకల్లా ఉంటే గ్యాస్ మిషన్ చికెన్ పచ్చడి వేస్తాను. తీసుకుందేమో కదా పీస్ ఏం పెద్ద అనిపించలేదురా మీకే? సైజ్ అంతే ఉండాలి పీస్లో. కోసం ఇవంతా పెద్దకి వేస్తారు ఇంకా బిర్యానీకి చెప్పి దొడ్డగట్ట ಎರಡು ಪೀಸ್ ತಿಂದರೆ ಸಾಕು ಅಂತ కొబ్బరి వాడేదంటే లేదు, వాడలేదు సామాన్యంగా. ఫేవరెట్. ఇప్పుడు చేసిన తక్షణము టేస్ట్ ఎవరిని అడుగుతారా? మేడం కాదు కాదు అవును అడగనుకో. చేస్తారు కావాలా అంటే చేసి పెడతారు. ఇప్పుడు మేము చేయించలేము, మేము చేస్తారు నోట్ చేస్తారు, బాగా చేస్తారు. వంటలతో కూడా చాలా బాగా చేస్తారు. మా అమ్మలే ఇప్పుడు చేయాలని పెట్టిస్తాను. మా అమ్మ తినేలేదు, మేము చిన్నప్పుడు ఎప్పుడో ఇచ్చేసింది. మీరు స్పెషల్గా చేస్తా ఉన్నారు, నేను వీడియో పెడతాం రామా అని చెప్తూ కూడా నాకు నేను గుర్లేదు వసలు పెడతా ఉన్నాను. నా ధనియా పొడి మనం ఇప్పుడు తీసుకో 3 స్పూన్లు వేసినాను. ధనియాల పొడి అయితే 3 స్పూన్లు. చూడ చూడ చూస్తారు. కారం పొడి వచ్చి 1 స్పూన్. 1 స్పూన్ అంతనాక కారం తక్కువ, కారం తినే వాళ్ళు వేసుకోవచ్చు. నేను ఉప్పు కారం తక్కువే. మూడు స్పూన్లక 2 స్పూన్లు. ಮರೇಮ ಬಂದಿಲ್ವ ನಾಪ ಫೋನ್ ಮರೇಮಗೆ 3 ಸಲ ಮಾಡಿದೆ, 3 ಸಲ ಏನು ಯಾವನು ಹುಡ್ಕೊಂಡೆ ಕೂತಿದ್ದೀನ ಬುದ್ಧಿಗೆ ಯಾವಾಗ ರಾತ್ರಿಯಿಂದ ನಾಕ ನಿನ್ನೆಯಿಂದ ಕಣ ತುಂಬ ಬೇಜಾರು ಬಿದ್ದಿದ್ದಾರೆ ಪಾಪ ದೊಡ್ಡ ಅಂತೆ ಹೊರಗಡೆ ಬಂದಿಲ್ಲ. కారం 1/2 స్పూన్ 1 స్పూన్ మమ్మీ. అవునా? పచ్చిమిరపకాయలు అంటారమ్మా. అంతగా పచ్చిమిరపకాయలు వెయ్యకే మంచి వేసింది. కారం తినలే కోసం. హలో ఏడక్క అదే ములగడం లేదు, అట్లా మాట్లాడుతుండవా? మరేమదా గాయత్రి ఒకసారి వాట్సాప్ కదా అక్క ఇంట్లో ఉందాం రా. మసాలా 1 ప్యాకెట్ ఇస్తాను. చికెన్ మసాలా 1 ప్యాకెట్ ఆక రావడమా? కల్పన గార్నిషింగ్ వచ్చేసినారు లాస్ట్. రావడమా? ఏం కాదు రా విన్నా వాళ్ళు వచ్చిన 3 అవర్లు ఆయా నెయ్యి నెయ్యి.
ಆ ಚಿಕ್ಕ ಪ್ಲೇಟ್ ಕೊಡೋ ಅಣ್ಣ ಚೇರ್ ಇತ್ತು ಇದು ಎತ್ಕೊತೈತಿ ಚಿಕನ್ ಮಸಾಲ ಒಂದು ಪ್ಯಾಕೆಟ್ ಮಸಾಲ ಜಾಸ್ತಿ ಆಗಿಬಿಟ್ಟಿದೆ. ಮಸಾಲೆ ಎಲ್ಲ ಹಾಕಿಕೊಂಡು ರುಬ್ಬಿಟ್ಟಿದ್ರೆ కానీ కట్లా ఇట్లా సేవ్ అవుతుంది గ్యాస్ మంచిదే మంచిదే అవి కలిపెట్టి పెట్టి కూర్చొని అనిపించే ఇది కలిపెట్టుకొని గ్యాస్ వేస్ట్ చేసుకొని అలా చిన్న చిన్నగా చేయమను చిన్న చిన్న ముద్ర పది మనం చేయమను నీడే పెట్టేయమనరా అది అయిపోయిందా అనే సంగతి ఎక్కువ చేయమని చెప్పరా ನೋಡಿ ಅಕ್ಕ ಬದಮ್ಮ ಅಣ್ಣ ತಿನ್ನಕ್ಕೆ ಬಿಡಿ ಉಂಟು ಆಯ್ಕೆ ఎక్కువ ಅಂದ್ರೆ ತಿನ್ನಮ್ಮ చికెన్ తింటువా తీసుకున్నాక అయిపోయిందంట ಮಾಡ್ತಾವೆ ಮಂದಿಗೆ ಅಂತ ಪಾಟೆ ಪಾಡ್ಲೆ ಇದೆ ಮಾಡಿ ಹೇಳಿದ ಎಂಡಿಂಗ್ ಆದ್ಮೇಲೆ ಆಮೇಲೆ ಬಿಡ್ತೀವೇನೋ ಮಾಡಿ ಆಮೇಲೆ ಹೊರಗಡೆ ಬರ್ಬೇಕು ಮಾಡ್ಕೊಂಡೆ ಹೇಳು ಕನ್ಫ್ಯೂಸ್ ಆಗ್ಬಿಡುತ್ತೆ ಹೌದು ಹೇಳೋ ಅದೇ ಯಾವ ಆಡ್ಬೇಕಂತೇಳಿ ಗೊತ್ತಿಲ್ಲ ಅಡುಗೆ ಮಾಡ್ಕೊಂಡು ಸರಿ ನಾವು ಕೇಳೋದು ನೀವು ಆಡೋದಾ తెలుగులో ఆడమ్మా వింటాం ఇది ఆడమ్మా అయ్యో చికెన్ చేసాను ఇది ಯಾಕಂತೆ ಬೇಡ ಬೇಡ ಕನ್ನಡದಲ್ಲಿ ಸಮುದಾಯ ಗೀತೆಗಳು ಆ ಥರ ಆಡು ಒಂದೇ ಆಗಿದೆ ಹಾಂ ಹೌದಾ ಗ್ರೀನ್ ಗ್ರೀನ್ ಕಲರ್ ಬೇರೆ ಕಲರ್ ಬರುತ್ತೆ
వాళ్ళిద్దరిది ఒకే ತರ వచ్చిందంట. ಕಲರ್ ಒಂದೇ ಥರ ಇದೆ ಅಂತ. ఏం కలరా టేస్టా? ಟೇಸ್ಟ್ ಬೇರೆ ಇರುತ್ತೆ ಬಿಡಿ. చిన్నగా ఉందంట. చేయలేదు మార్కెటింగ్ జాస్తి వచ్చినప్పుడు మార్కెటింగ్ చిక్కేలే అంతా వేస్ట్ అయిపోతుంది. చాలా వేస్ట్ అయిపోయింది. తక్కువ ఉండేటప్పుడు సేల్ అయిపోతుంది. ఊళ్ళో ఆడే తీసుకుంటారు. చాలా వచ్చేసి కదా ఉడిసిపోతుంది. అది ఏం పెడితే ఎవరు తీసుకునే లేదు. చాలా ఎక్కువ చేస్తుంది ఎంపెట్టింగ్ అంతా అన్ని చేయాలి. ఇంకో ఇల్లు ఖాళీ అయింది ఆడ బాడీ చేయడం అనుకుంటా ఉన్నాం. సింపుల్ గా ఇంటికోసం మనం పట్టుకుంటాను ఎక్కువనే వచ్చి మిగతా సింగల్ సుత్తి చేసి ట్యూషన్ సింగల్క 3 దాని ముందు పోయింటే కదా సిక్కినవి. అవునా బాగా తెలిసింది ఇంటిలో చేస్తాం అనుకున్నాను. ఇల్లు ఖాళీ అయింది. పెట్టించినాము ఆడ చేద్దాం అనుకుంటా ఉన్నాను. అంతేనా ఇలా ట్రైనింగ్ రాక చేస్తారు మేడం. షార్ట్ నా ఛానల్ రెడీ. సంత అయితే సంతే అనంట ప్రోడక్ట్స్ జాస్తి. ఏం కలిపినాక అయిపోయినా రెడీ అయిపోయినాక ఇంకెంతసేపు ఉడకలక మొత్తం ఎంతసేపు అవుతుంది కదా దీన్ని చేసేదానికి? కుక్కర్ ఉంటే కాలవరు అర్ధవరు. టేస్ట్గా కావాలంటే ఇటు చేసుకోండి. టేస్ట్ తక్కువ కావాలంటే కుక్కర్లో చేసుకోండి. పెప్పర్ పౌడర్ అయిపోయినాక మీది ఆన్లైన్ బిజినెస్ లింక్ మీది అయిపోయినా అయిపోయినాక గ్రీన్ చికెన్ అయిపోయా. బిర్యానీ స్టైల్ నాకంతా బిర్యానీ ఇది చేసింది. గ్రీన్ చిల్లీ చికెన్ వీళ్ళలో ఏం డిఫరెన్స్ రా? దానికి పెప్పర్ వేసినా దీనికి పెప్పర్ వేయలే అంతే. లాస్ట్లో కరివేపాకు. ఇది కర్రీ కర్రీ చికెన్ కర్రీ ಫ್ರೈ ಅಂದರೆ ಡ್ರೈ ಆಗಿ ಅಷ್ಟೇ.
ಎರಡು ಚಪಾತಿಗೆ ದೋಸೆಗೆ దాంట్లో నూనె బాగా తేలింది. ಕಮ್ಮಿ ಹಾಕ್ಬೇಕು ಆಯಿಲ್ ಕಮ್ಮಿ ನಾನು 2 ಸ್ಪೂನ್ ಹಾಕ್ತೀನಿ. ఇక్కడ వేసిన కూడా పోయింది. అది రుబ్బిండి మసాలా వేసినాం కదా. వేసుకుంటుంది. కుక్కరు అవునా ಯಾಕಂದ್ರೆ ಚಿಕನ್ಗೆ ಫಸ್ಟ್ ಚಿಕನ್ ಹಾಕ್ತೀವಲ್ಲ ಅವಾಗ ಹಾಕ್ಬಿಟ್ರೆ ಚೆನ್ನಾಗಿರುತ್ತೆ. నీకు ఎక్కువ కావాలండి. అబ్బో ఈ పక్క వచ్చి సౌదర్ బ్యాగ్ ఇంకోండి ఈ పక్క ಎಣ್ಣೆ ಸ್ವಲ್ಪ ಜಾಸ್ತಿ ಹಾಕಿದ್ರೆ ಸರಿ ನಾನು ಕೇಳಿಬಿಟ್ಟು ಹೇಳ್ತೀನಿ. ಬೇರೆ ಕೆಲಸಗಳೆಲ್ಲ ಇರುತ್ತೋ ನಾವೆಲ್ಲ ನೋಡ್ಕೊಂಡು ಹೋಗ್ತೀವಿ. ಈಗ ಒಂದು ನೇರವಾಗಿ ಬರ್ತಾರೆ ಮೇಡಮ್ ಅಂತ ಹೇಳಿ. ಬೇರೆ ಕೆಲಸಗಳು ಇರುತ್ತೆ ನೋಡ್ಕೊಂಡು ಬರ್ತಾರೆ. ಅದೇ 10 ಗಂಟೆಗೆಲ್ಲ ಅಲ್ಲಿರ್ಬೇಕಂತೆ. ఫైనల్గా అన్నీ ఓపెన్ చేసి తీసుకున్నామా. అన్నీ ఆఫ్ అయిపోయినాయా. ಅವ್ರು ಬೆಳಗ್ಗೆ ಬಿಟ್ಬಿಡ್ತಾರೆ ಬೇರೆ ಕೆಲಸಗಳು ಇರುತ್ತೆ ನೋಡ್ಕೊಂಡ್ಬಿಟ್ಟು ಅಲ್ಲಿ ಬರ್ತಾರೆ. మమ్మీ ఇదంతా అయ్యింది చెప్తారా. చూపించబల్లా అంతా ఇదంతా చూపించుతామా చెప్తావా. ఫ్రెండ్స్ ఇది కల్పన మా ఎన్ఆర్ఐ సెక్రటరీ చేసింది. అది వంట ఏమైనా నేను అడిగేదా ಚಿಕನ್ ಕರಿ చికెన్ కర్రీ సూపర్గా ఇప్పుడు కృషి సఖి అಲ್ವೇನೋ ಎಂತ ಸಖಿನೋ ಕೃಷಿ ಸಖಿ ಕೃಷಿ ಸಖಿ ಎನ್ಆರ್ಎಲ್ ಕೃಷಿ ಸಖಿ ಫ್ರೆಂಡ್ಸ್ ಇವಿಡ సుమా ಏನು ఫ్రై చేసిండు. చికెన్ ఫ్రై ఈవిడ సంఘం ప్రతినిధి ఫ్రెండ్స్ వచ్చి శ్రీధర్జీ సంఘం ప్రతినిధి సుమిత్ర ఏం చికెన్ ಗ್ರೀನ್ ಮಸಾಲ. ఫ్రెండ్స్ అంతా మా స్టాఫ్ ని పిలుచుకోండి అంటే ఎన్ఆర్ఎల్ఎం ప్రెసిడెంట్ నేనే. అది గవర్నమెంట్ స్కీమ్ పంచాయతీ లెవెల్ 8 విలేజెస్ కి అది గవర్నమెంట్ స్కీమ్ ఉంటుంది. ఎన్ఆర్ఎల్ఎం ప్రెసిడెంట్ దానికి ఒక ప్రెసిడెంట్ నేనే. వీళ్ళు కూడా స్టాఫ్ వీళ్ళ చేత ఎక్కువ టైం చేపిస్తాను. నేను ఎంపీకి అల్వా ఈవిడ మెయిన్ వీళ్ళు ఎందుకన్నా ఈవిడ ఎడ్డు ఎంపీకే ఈవిడ ఏం చెప్పినా పశు సఖి నేను ప్రతిమ ఈవిడ పేరు గాయత్రి నీ పేరు శాంతకుమారి ఎల్సీఆర్ ఇంత స్టాఫ్ వెళ్తే గవర్నమెంట్ అఫీషియల్స్ వచ్చేసిందే వీళ్ళందరికీ వీళ్ళు చెప్పించినాను. నెక్స్ట్ టైం వీళ్ళే చెప్పించాను. ఫ్రెండ్స్ ఇది మా అల్లుడు పెద్దల్లుడు లెక్చరరు. ఈడ మా చిన్న కూతురు చూసింటారు అనుష ఈ పోస్ట్లో వర్క్ చేశారు. వేణు చూపించరా షార్ట్ వీడియోకి పోయినా నేను. ఫ్రెండ్స్ మా చిన్నల్లుడు మమ్మీ ఫ్రెండ్స్ మా చిన్నల్లుడు ఫైనాన్స్ చూసుకుంటారు. ఫ్రెండ్స్ మా అమ్మ అందరికన్నా పెద్ద ఎండు మా ఫ్యామిలీకి. మా అమ్మ ఫ్రెండ్స్ మమ్మల్ని కష్టపడి సాకింటారు. మేము 1K 11 ఉన్నాము వచ్చేసిందే. బట్ మా అమ్మ నాన్ వెజ్ తినేలే మా వీడియోస్ చూసేదానికి కుక్క ఉండదు అంతే. వీళ్ళు మొరమ్మక్క అనేసి మమ్మీ వీళ్ళు మొరమ్మక్క అనేసి వీళ్ళంతా వేరే ఊరు నుంచి వచ్చినది ఏమో మా ఊరు ఇంకా లేట్గా వచ్చింది. ఫ్రెండ్స్ మా మరియమ్మ నాకు రైట్ హ్యాండ్ వచ్చేసిందే కానీ 10 గంటలకు రమ్మంటే ఇప్పుడు వచ్చింది. అయ్యో తేజశ్రీ మా పెద్ద మనవరాలు కాలేజీకి పోయింది. పెద్ద కూతురు ఆశ ఫైనాన్స్ దాని కూడా ఫైనాన్స్ అనిపిస్తుంది. ముందుగా చెప్పు అయ్యో చెప్పు పోయా. ఫ్రెండ్స్ మా నాయకుడిని చాలా వీడియోలో చూసింటారు. మా రైట్ హ్యాండ్ ఈడ దాని లోపల ముందు చేస్తాం చెప్పు. నువ్వు ఒకే నిమిషమేనా దానికి పైన అయ్యేదా 20 నిమిషాలు 20 సెకండ్స్.
ఇట్లా అందరూ మిక్సీ పెట్టుకొని చేసేస్తాం కొంచెం రండి వీడియో క్లాస్ చేయిస్తాం ఇట్లా బరం మీరు రాండి అంత తెలియదా వెంకటేష్ రా నువ్వు షార్ట్ వీడియో తీసుకుంటావా షార్ట్ వీడియో వద్దులే చాలా అవుతాయి షార్ట్ వీడియోలో ఫ్రెండ్స్ కంప్లీట్ మా స్టాఫ్ మా చిన్నోళ్ళు మా మనవరాలు అమ్మాయి కా అవునే మా అమ్మ ఫ్రెండ్స్ మా చిన్న కూతురు మా ఇల్లుడు వాళ్ళు షార్ట్ తీసుకుంటారంట షార్ట్స్ తీసుకుంటారంట వాళ్ళు ఆడే ఉంటారు వీడియో తీస్తూ ఉంటారు దానికి వాళ్ళు వచ్చి బ్యాచ్లకి ఇదంతా అయింది ఫ్రెండ్స్ వంట 3 రకాల చికెన్స్ వేసినారు కంప్లీట్ వీడియో పెడతాం అది ఇది పార్ట్ 1 ఫ్రెండ్స్ ఇంక భోజనం తినేది నెక్స్ట్ ఇంక వీడియో కంటిన్యూ అవుతుంది పార్ట్ 2 లో వస్తుంది చూసుకోండి మా వీడియో లాస్ట్ వరకు చూసిందానిక థ్యాంక్ యూ సో మచ్ ఫ్రెండ్స్ థ్యాంక్ యూ సో మచ్ కట్ చేయొద్దు అందరూ మాల్తీ మినీ వరల్డ్ వచ్చేసి మా ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోకుండా ఉంటే సబ్స్క్రైబ్ చేయండి లైక్ చేయండి షేర్ చేయండి అందరూ చేయండి ఫ్రెండ్స్ ಏನು ಎಲ್ಲರೂ ಮಾಲ್ತಿ ಮಿನಿವಲ್ ಇದು ಮಾಡ್ಕೊಳ್ಳಕ್ಕೆ ಲೈಕ್ ಮಾಡಿ ಲೈಕ್ చేయండి ఇది పెట్టాను అందరూ సబ్స్క్రైబ్ ಮಾಡಿ కట్ చేయొద్దు నువ్వు నన్ను చూపించు నేను నిన్ను చూపిస్తా తింటున్నా దాంట్లో తినండి ಹೋಗ್ಬಿಟ್ಟಲ್ಲ ಅನ್ನ ಎಲ್ಲ ಆಗಿದೆ ಎತ್ಕೊಂಡ್ಬಂದ್ರು ಇಲ್ಲಿಗೆ ಜಾಗ ಸಾಕಾಗಲ್ಲ